สาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 8 เดือนมีนาคม พุทธศักราช 2565 ซึ่งตรงกับเดือน 6 เหนือ เดือน 4 ใต้ ขึ้น 6 ค่ำ ญาติโยม วันนี้เป๋นวันเสียประจ๋ำเดือน เดือน 6 นี่เสียวันเดียวคือวันอังคาร กำว่าเดือนเสียวันเสียนั้นก็คือหมายความว่าเฮาก็พึงเว้นจากก๋านทำบุญตี้เป๋นมังคละ เป๋นมงคล กิ๋นแขกแต่งงานขึ้นบ้านใหม่ แต่เสียศพเสียซากบ่มีปัญหาแต่ประก๋านใด ก็ถือต๋ามคติโบราณ ต๋ามปกติปื๊นเมืองของล้านนา เฮาถือเอาปฏิทินของวัดธาตุคำเจียงใหม่ เป๋นต้นเป๋นฉบับนะ ญาติโยมนะ วันนี้ฮู้สึกอากาศสดชื่นแจ่มใส หลังจากตี้ตะวาเนาะ เมื่อค่ำตั้งแต่ 6 โมงเป๋นต้นไป ฟ้าฝนก็ร้องครวญคราง แต่มันก็ตกลงมาบ่ปอนักเต้าใด มอกทำหื้อแผ่นดิน ปื๊นหญ้า ต้นไม้ ชายคา เขียวชอุ่มขึ้นมา วืดขึ้นมา ญาติโยม วืดขึ้นมา ไม้แห้งไม้หยังก็หล่นตกลง เต๋มสถานตี้ ก็จะต้องเก็บกวาดขยะต่างๆ ก็ทำหื้ออากาศเนี่ยสดชื่นขึ้น แต่ว่าฟ้าฝนยังจะมีอยู่เน่อ ญาติโยม มันจะมีมาอยู่ แต่ดีใจ๋อะตี้มันฝนตกลงมานี่ มันทำชำระสะสางหมอกควันต่างๆ ตี้มันอุ้มอยู่ ทำหื้อคนเฮาบ่ค่อยสบาย หายใจ๋บ่ทั่วปอดบ่ทั่วต๊องเนาะ ไปตางใดก็ไอกั๋นแคกแคกแคก แล้วก็กั๋วโรคโควิดตวย มันสะสางล้างมา สะสางล้างโรค ญาติโยม สะสางล้างโรค โรคภัยไข้เจ็บ ฟ้าฝนนี่มันเป๋นฟ้า ตกลงจากฟากฟ้าสุราลัยมาชโลม ทำหื้อพื้นโลกเฮาเนี่ยแช่มชื่นเบิกบาน ตี้ไหนฝนตกถูกต้องต๋ามฤดูกาล ตี้นั่นก็จะทำหื้อเกิดความชื่นบานแจ่มใสแก่ผู้คนผู้อาศัยอยู่ ก่อนก๋านนั้นญาติโยมออกพรรษาลาพระเจ้าเกี่ยวข้าวเอาเฟืองแล้ว ฝน เปิ้นจะตกลงมาแล้วว่าตกฮะต่อเฟืองนะ ตกฮะต่อเฟืองนี่ โอ้ คนก็จะปัดปั่นกั๋นไปก๋างต้งก๋างนา ไปเซาะปู๋อะ ไปย่ำปู๋ ปู๋มันก็จะอยู่ต๋ามต้งต๋ามนา ทำเป๋นฮูเป๋นป๊อด ไปเซาะปู๋เอามามอก เอามามอก แต่บ่าเดี่ยวบ่ค่อยมีละ ปู๋ปื๊นเมือง มันหายไปกับยา เสี้ยงไปกับก๋ำพัน มีปู๋อะหยังฮู้เน่อ เกิดขึ้นมาใหม่ตะโค่งตะข้าง เรียกว่าปู๋วิทยาศาสตร์ ก็ว่าปู๋ตี้เปิ้นเพาะพันธุ์ขึ้นมาใหม่ อู้เถิงปู๋แล้วก็ เปิ้นเอาปู๋นั้นมาทำน้ำปู๋ น้ำปู๋ตี้ขึ้นจื้อตางภาคเหนือปู๊นเน่อ น้ำปู๋แจ้ห่ม ญาติโยมนะ อำเภอแจ้ห่ม อาตมาก็ไปหลายครั้ง ฮู้จักกับเจ้าคณะอำเภอ ท่านรองเจ้าคณะอำเภอ ไปแต่ละครั้งเปิ้นก็เอาน้ำปู๋มาฝาก แล้วก็วันตี้เฮาจะทำบุญ วันตี้ 22 23 นี่ เจ้าคณะอำเภอก็มา รองก็มา ว่าจะเอาน้ำปู๋ไปฝากเมืองฝางนะ ว่า เออ ก็ดีก่ะ เออ น่ะ น้ำปู๋ น้ำปู๋เปิ้นบ่ปลอม ญาติโยม น้ำปู๋บ่ปลอม น้ำปู๋ถ้ามันบ่ปลอมนี่มันจะสีหม่นๆ หน่อย ถ้าปลอมนี่ดำกิ๊กอะนะ ว่าดำกิ๊ก ปลอมจะได้ญาติโยม ก็ทำเอาเชื้อปู๋หน่อย แล้วก็ใส่อย่างอื่นเผาเข้าใส่ตวย น้ำปูปลอม น้ำปูก็ปลอมนะ นี่ญาติโยม ก็เป๋นของปื๊นบ้านปื๊นเมืองเฮา ของกิ๋นของใจ๊ น้ำพริกน้ำปูนี่กับหน่อไร่ต้ม น้ำพริกน้ำปูกับหน่อป่ง หน่อต้มป่ง หน่อต้มป่งนี่มันจะหวานนะ มันจะหวาน หน่อต้มป่งนี่จะหวาน บ้านเฮานี่ก็มีป่งน้ำฮ้อน ก่อนก๋านนั้นเปิ้นเอาหน่อไปต้มตี้ป่ง ไปเซาะหน่อก็ลั่วต้มป่ง แล้วก็เอามากับน้ำพริกต๋าแดง กับน้ำพริกนั่นพริกนี่ เอามายำ เอามาคั่ว เออ หน่อนี่ บ่าเดี่ยวนี้มันก็ มันแก่แล้ว ออกเหี่ยวละ บ่ค่อยมีละ แต่บางตี้เปิ้นเก็บเป๋นหน่อปิ๊บเด้อ ญาติโยม หน่อปิ๊บ อย่างต้านพระครูวัดผาหง ผาหงนี่ด่านเนี่ย ด่าน ถ้าเฮาไปด่านบ้านอายนี่จะด่าน ตั๋วด่านผาหง มีวัดผาหง ต้านพระครูเนี่ย ทุกปี๋เปิ้นจะหื้อญาติโยมเอาหน่อดิบมาขาย แล้วก็ใส่ปิ๊บ ญาติโยม ใส่ปิ๊บแล้วก็ ใส่ปิ๊บนะ ใส่ได้น้ำ ได้ความร้อน แล้วก็เปิ้นจอดรอบปิ๊บเนี่ย บ่หื้ออากาศเข้าไปตวย แล้วมีก๋านมีงาน มีปอยมีลาม เปิ้นจะเอาหน่อมาฮอมนะ เป๋นปิ๊บ เป๋นปิ๊บ ต้านพระครูวัดผาหงนี่ก็เปิ้นบ้านเดิมอยู่พะเยา อยู่พะเยา ก็มักจะเอาขี้ป๋าพะเยามาตวย มายำ เออ มายำแล้วกับหน่อปิ๊บเนี่ย อย่างเอาของนี่ไปฮอมวัดนั่นวัดนี่ ก็เป๋นรักษาของกิ๋นของเก่าโบราณ ยำป๋า ยำขี้ป๋าจากพะเยา ขี้ป๋าฮอมเนาะ ญาติโยม อันนี้เป๋นเรื่องของกิ๋น ยำขี้ป๋านี่เอากับบ่าถั่ว บ่าถั่วฝัก บ่าถั่วปู บ่าถั่วดิบ นี่เป๋นอาหารปื๊นบ้านปื๊นเมือง ญาติโยมต้านสาธุชน วันนี้วันตี้ 8 เป๋นตี้ 8 ก็ก๋านงานของบ้านเฮาก็มีก๋าน เรียกว่าเร่งทำงาน สำหรับจะแจ้งหื้อญาติโยมต้านตังหลายได้ฮับทราบว่า ตี้วัดพระบาทอุดมนั้นนะ ต๋อนนี้เจดีย์ตี้เฮาบูรณะนี่นะ เปิ้นทาสีหมดแล้วเน่อ ญาติโยม ทาสีขาวหมดละ แล้วก็จะได้แป๋งปวนขึ้นไปสุดยอดปู้นนะ แป๋งปวนไปสุดยอด แล้วก็จะได้แต้มได้ทาสีองค์พระตี้ลายรอบนะ แต่ว่าเฮาจะปั้นลายปั้นหยังใส่นี่ทีหลังก่อน ทีหลังก่อน คือเฮาจะได้ยกยอดฉัตรก่อน วันตี้ 23 มีนาคมนี่ เออ ก็เหลือเวลาแหมบ่กี่วันละเนาะ ใก้เข้ามา ใก้เข้ามาแล้วนะ อันนี้ก็ศาลาเปิ้นก็ทาสีขาวเรียบร้อย ทาสีขาวเรียบร้อย แป๋งปวนขึ้นไปเถิงยอด แล้วเปิ้นจะเอาบอกเหล็กสแตนเลสเข้าใส่ฮูเก่าเดิม เปื้อจะได้เอาแก๋นสแตนเลสนะ แก๋นสแตนเลสยอดฉัตรมาใส่แหมกำ วันตี้ 23 ทีนี้วัดก็เริ่มจัดแจ๋งแต่งดา ทำความสะอาดลาภรณ์ ทาสีวิหาร ทาสีก๋ำแปง เพราะว่าเจ้าคณะพระสังฆาธิการ พระผู้ใหญ่เปิ้นจะมาเยี่ยมวัด ญาติโยมนะ มาเยี่ยมวัด มีหลวงพ่อเจ้าคณะภาค 7 วัดปทุมคงคา เจ้าคณะจังหวัด รองจังหวัด หลายจังหวัด ตี้ฮู้จักมักคุ้นกับอาตมาภาพ ตี้เฮาเคารพนับถือกั๋น มีกิ๋นมีตาน มีงานเติงเถิงกั๋นเนี่ย เปิ้นจะมาร่วมอนุโมทนา มุทิตาสักการะวันเกิด แล้วก็ยกยอดฉัตร ญาติโยม และตุ๊เจ้าตี้จะได้ทำบุญทำตานก็นักหลาย นักหลายมาร่วมกั๋น ในก๋านทำบุญอายุ 70 ปี๋เต็มนะ ญาติโยม 70 ปี๋เต็ม ทำหื้อเป๋นมังคละมงคล 71 72 ปู้นก็ทำแหมน้อยนึ่ง 72 ปู้น นั่นเฮาจะได้ฉลองปอยหลวงเนาะ ปอยหลวงพระธาตุ ปอยหลวงสิ่งตี้ปลูกสร้างต่างๆ ของวัดพระบาทอุดม นี่ก็แจ้งหื้อศรัทธาสาธุชน ญาติโยมตังหลายฮับทราบว่าต๋อนนี้เฮาเตรียมความพร้อมหลายๆ อย่าง ด้านอาคารสถานตี้ เก็บกวาดเช็ดถู เนาะ ญาติโยมนะ เจ็ดกวาดเช็ดถู ทำไว้เนิ่นนานเมินๆ วันตี้ 17 วันตี้ 17 นี้เป๋นเดือน 6 เป็ง วันนั้นเฮาจะบรรจุสิ่งของตี้เป๋นพระบรมสารีริกธาตุ และของตี้สำคัญสำคัญเป๋นแก้วรัตนชาตินะ แล้วก็เป๋นของตี้มันจุ่มมันเย็นน่ะ ใส่ในองค์พระธาตุนะ มีเผียวเหล็กไหลพุ้นนะ ญาติโยมนะ เหล็กไหลเป๋นก้อนเป๋นก้อนเลย เปิ้นก็จะบรรจุในพระธาตุ หื้อเป๋นพลัง หื้อมันเป๋นพลังคุ้มครองรักษาผู้คนชนตี้ได้มาไหว้มาสาสักการะบูชา วันตี้ 17 นี่ก็ประชาสัมพันธ์หื้อญาติโยมว่า8 โมงนะ 7 โมงแล้วมาพร้อมกั๋นละ 8 โมง 39 เฮาก็จะได้นิมนต์ตุ๊เจ้าชยันโต เรียกว่าเจริญชัยมงคลคาถาบรรจุพระบรมสารีริกธาตุ ตี้บนพระธาตุวัดพระบาทอุดมน้ำบ่อสวา ปี้น้องศรัทธามีของเก่าของเกื้อ มีแก้วแหวนแสนสิ่งอะหยังก็เอามาบรรจุตวยกั๋นได้ เว้นไว้แต่รูปของตุ๊เจ้าพระสงฆ์เถระเน่อ เบาเน่อ เหรียญองค์นั้นเหรียญองค์นี้เปิ้นบ่บรรจุ อันนี้เปิ้นบ่นิยมกั๋น สตางค์ก็เปิ้นบ่บรรจุ สตางค์นี่เก็บไว้ เปิ้นบ่บรรจุ กั๋วพระเจ้าอยู่หัวจะไปอยู่บนอยู่ในหั้นเนาะ กั๋ว สังฆะพระสงฆ์เถระจะไปอยู่ในหั้นนะ คือเปิ้นจะบรรจุสิ่งตี้เป๋นมงคลเน่อ เป๋นมงคลของเก่าของเกื้อ เพชรนิลจินดา แหวนก็ได้เน่อ แหวนทองคำก็ได้ สร้อยทองคำก็ได้ ญาติโยมบรรจุแล้วก็ตี้เฮาใส่แขนใส่คอเนี่ย ถอดออกมา ถอดออกมาบรรจุบนพระธาตุ บรรจุบนพระธาตุ นี่ก็ฝากไว้ญาติโยมต้านสาธุชน วันตี้ 17 เน่อ เดือน 6 เป็ง เดือน 6 เป็ง เอาละ วันนี้ก็เอาสาระธรรมมาฝากหื้อศรัทธาญาติโยม วันนี้ธรรมะทางสุดใจ๋เอาเรื่องของปลาในน้ำว่ะ ป๋าในน้ำ เฮาลองฟังว่าป๋าในน้ำมันเป๋นจาใด ฟังแล้วก็กึ๊ดนะญาติโยม ฟังแล้วกึ๊ด แล้วก็พิจารณาตวย และนำไปใจ๊ในชีวิตประจ๋ำวันของเฮา เปิ้นว่าสมัยนึ่งนะ เปิ้นบอกว่านะ สมัยนึ่งคนเฮานี่ถือกั๋นว่า ถ้าตื่นแต่เจ๊า ได้หันสิ่งตี้ดีๆ ตี้ดีงาม เช่นว่า หันดอกไม้ หันข้าวออกรวง หันแม่ญิงตี้สวยงาม แล้วก็ได้ยินเสียงนกเสียงก๋า สิ่งตี้เป๋นมงคลนะ เรียกว่า ทิฏฐมังคลกะ หรือว่าทิฏฐมังคลกะ บางพวกก็ถือว่าก๋านได้ยินได้ฟังเสียงตี้ไพเราะเสนาะหู เป๋นสิ่งตี้ประเสริฐ เช่น ได้ยินเสียงคนร้องเพลง ได้ยินกำว่า สวัสดีมีใจ๋ ได้ยินเสียงฮ้องของคุณคะคุณขา ก็ถือว่าเป๋นมงคล เรียกว่า สุตมังคลิกะ สุตมังคลิกะ บางพวกนิยมในตางกึ๊ด นิยมในตางเฮากึ๊ด ในตางฮู้ ถ้าจิตใจ๋เฮากึ๊ดในเรื่องสิ่งตี้ตนปรารถนา บ่ได้กึ๊ดเถิงรูปเสียงกลิ่นรสสัญญา แต่กึ๊ดเถิงพอใจ๋ในอารมณ์นั้น นิยมก็เรียกว่ามงคล เรียกว่า มุตตมังคลิกะ กึ๊ดดีๆ เนี่ยเปิ้นว่ามุตตมังคลิกะ ก๋านถือดังนี้มีอยู่ในโลกมานานนมนาน ญาติโยมนะ ถือว่าเป๋นมงคล จ๋นกระทั่งสมเด็จพระสัมมาสัมพุทธเจ้าของเฮา ได้อุบัติขึ้นในโลก แล้วก็แสดงหลักมงคลแก่คนตังหลาย แต่เถิงกระนั้น ความนิยมในเรื่องดูรูปงาม ฟังเสียงไพเราะ จิตใจ๋เซาะเกาะเกี่ยวกับอารมณ์ หื้อเอิบอาบซาบซึ้งในจิตใจ๋ ยังคงมีประจ๋ำใจ๋ของสัตว์โลกมนุษย์ทุกยุคทุกสมัย ทั้งนี้เพราะจิตใจ๋ อาลัยแนบแน่นอยู่กับสิ่งเหล่านี้เหียแล้ว ญาติโยม ก็จะได้หื้ออาลัยอย่างใดเล่า เพราะญาติโยม เพราะว่า ในเมื่อจีวิตทั้งหมดนั้น เกิดมาจากกามคุณห้า เกิดมาจากรูป จากเสียง กลิ่น รส สิ่งสัมผัส ดำรงอยู่ได้ก็ด้วยความสดชื่น รื่นรมย์ ก็เพราะว่ามีกามคุณห้าเนี่ยบำรุงบำเรอต๋นอยู่นะ เปรียบเทียบไปแล้วก็เช่นเดียวกับปูป๋า มัจฉา มัจฉาชาติตังหลายเนี่ย มันเกิดขึ้นในน้ำ หากิ๋นในน้ำ อาศัยน้ำเป๋นตี้เที่ยว ตี้นอน ตี้กิ๋น ตี้ถ่าย ว่ายวนอยู่ในน้ำตลอดเวลา ก็แปลว่ามันมีน้ำเป๋นตี้อยู่ตี้อาศัย ดังนั้น เมื่อปลาถูกพรากจากน้ำ ซึ่งเท่ากับพรากจีวิตตี้อยู่ตี้อาศัยของมัน จากสิ่งตี้อาศัยของมัน ปลาทุกตั๋วก็ย่อมดิ้นรนเพื่อจะกลับไปสู่น้ำด้วยความอาลัย จิตใจ๋ของคนเฮาก็เช่นเดียวกั๋น ญาติโยม วาริโชวะ ทะเร ชิโต โอกากตะอุปโต ปริพันธะติทังจิตตัง มารทายังปหาตเว บัดนี้เมื่อถูกพรากจากอะไร คือกามคุณ เมื่อละบ่วงแห่งมาร มันย่อมดิ้นรนเหมือนกับป๋าตี้ถูกพรากเสียจากห้วงน้ำฉะนั้น นี่เป๋นพุทธภาษิตจากธรรมบทขุททกนิกาย เปิ้นเปรียบเทียบว่าป๋านี่อยู่ในน้ำ ญาติโยมนะ ปลาในน้ำ เมื่ออยู่ในน้ำ เฮาเอาขึ้นบกเนี่ย มันก็ดิ้นรนขนขวายนะ ดิ้นรนขนขวายว่าจะต้องไปสู่น้ำ แต่น้ำมีในหม้อเขาขึ้นมาแล้ว อยู่บ่ได้กี่นาที มันก็สิ้นใจ๋ มันก็สิ้นใจ๋ มันบ่ใจ้ตี้อยู่ของมันโลก มันบ่ใจ้ตี้อยู่ของมันบนบกเนี่ย มันอยู่ในน้ำ กิ๋นในน้ำ นอนในน้ำ ไปซุกไปซอน เซาะกิ๋นเซาะหยัง ต๋ามหน้าตี้ของมัน เอาออกจากน้ำเมื่อใดมันก็สิ้นใจ๋เมื่ออั้น คนเฮาก็เหมือนกั๋น ญาติโยมเนี่ย เมื่อเฮาติดอยู่ในรูป ในเสียง ในกลิ่น ในโผฏฐัพพะ เจ้นป้อแม่ศรัทธา ตี้เป๋นกู้เป๋นกิมอยู่ตวยกั๋นเนี่ย ผัวเมียอยู่ตวยกั๋นเนี่ย โอ้ ถ้าได้พรากจากกั๋น บางคนก็หงอยเหงานะ ญาติโยมนะ หงอยเหงาพรากจากกั๋น บางคนป้อต๋ายไปก่อน เมียอยู่ตังหลังก็เศร้าอาวรณ์ เถิงความกึ๊ดเถิงขี้หลังตี้จ้วยเหลือเฟือฟายซึ่งกั๋นและกั๋นเนี่ย พลอยบ่มีความสุข แล้วก็บางทีผัวต๋ายไปก่อน ผัวต๋ายไปก่อน คนตี้อยู่ตังหลังก็กึ๊ดตึงหาเมียเนี่ยนะ อาตมามาหันป้อหันแม่ ป้อนี่ต๋ายก่อน แล้วก็แม่นี่เปิ้นยังบ่ต๋าย เอาป้อต๋ายไปแล้วก็ง่อม ญาติโยมนะ ก็เอาแม่ไปแอ่วตี้หั้นตี้นี่ แอ่วเมืองลาว แอ่วชายทะเล แต่เปิ้นก็ยังบ่ใค่มีความสุขเท่าตี้ควรน่ะ เพราะว่ากู้ชีวิต คนเฮานี่มันมีกู้จะแล กู้ชีวิตเนี่ย ญาติโยมนะ มันเปิ้นก็กึ๊ดเถิงว่า โอ้ เสียดายป้อ ถ้าบ่ต๋ายเอามาแอ่วตวยเนาะ เอามาแอ่วตวย ได้หันทะเล ได้หันนั่นหันนี่ เปิ้นก็กึ๊ด กึ๊ดเถิงนะ กึ๊ดเถิงเก่า เนี่ย ญาติโยม คนเฮาเนี่ย มันเกยอยู่ เกยกิ๋น เกยจ้วยเหลือกั๋น ก็เมื่ออันใดอันนึ่งพรากจากไปก็ต้องอาลัยอาวรณ์เป๋นธรรมดา เพราะฉะนั้นคนเฮาอยู่ตวยกั๋น เวลาคนนึ่ง คนใดล้มหายต๋ายจากไป บ่ต้องสงสัยเน่อ บ่ต้องสงสัยว่าเป๋นจาใดต้องไห้ ต้องร้องไห้ร้องห่มเนี่ย ญาติโยม ก๋านร้องไห้ร้องห่มเนี่ยมันมาจากขั้วหัวใจ๋นะ ขั้วหัวใจ๋ ความฮัก ความผูกพันด้วยสายเลือดเนี่ย ญาติโยมนะ ความฮักความผูกพันด้วยสายเลือด อาตมานี่น้ำต๋าตก เอาป้อไปสู่โรงพยาบาลเจียงใหม่ ไปทึกเจียงดาว แล้วเปิ้นสิ้นใจ๋ก็เอาปิ๊กมา ปิ๊กมานอนตี้บ้าน นอนตี้บ้านก็ฮ้างได้ฮ้างลอย บ่ได้ใส่ร่องใส่หยังอะเนาะ เอาผ้าต้วบขึงหัวขึงต๊าย แล้วก็นอนตวยกั๋นหลายคน ลูกหลานญาติมิตร เฝ้าศพป้อ แต่เมื่อเจ๊าเนี่ย เมื่อเจ๊านี่เขาก็ปิ๊กกั๋นไป ไปนึ่งข้าวเป่าไฟ เฮาก็อยู่เฝ้าคนเดียว แล้วก็เก็บกวาดเศษขยะ ยักไย่ เอายูอะหยังไปปัดต๋ามฝาต๋ามหยังก็เหลียวดูผ่อป้อ นอนเหยียดแซดแลด โอ้ มันขึ้น ญาติโยม จิตใจ๋มันขึ้น อึก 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 นะ มันขึ้นสงสารอินดูเปิ้น สงสารอินดูเปิ้น เปิ้นต้องจากไป จากไปอาลัยอาวรณ์ต่อเปิ้น ก็น้ำต๋านี่มันปังลง นี่มันเป๋นอัตโนมัติเน่อ บ่ใจ้แกล้งนะ มันเป๋นอัตโนมัติ มันออกมาจากขั้วหัวใจ๋ด้วยความรัก ความผูกพัน ตี้ป้อแม่เปิ้นหื้อความรักแก่ลูกแก่เต้า ป้องกั๋นภัยพิบัติต่างๆ ห้ามบ่หื้อลูกได้ทำความชั่ว หื้อลูกตั้งอยู่ในคุณงามความดี ส่งลูกส่งเต้าหื้อได้ร่ำเรียนศึกษาหาวิชาความรู้ แล้วก็ถ้าใหญ่หน้ากล้าบานก็จัดก๋านแต่งงานหื้อแก่ลูกแก่เต้า สุดท้ายก็มอบทรัพย์สมบัติหื้ออันสมควร เฮาล่ำเปิงเถิงป้อเถิงแม่นี่ดีนะ ญาติโยมนะ มีความกตัญญูกตเวทิตา บางคนนี่บ่นำพาหรือบ่กึ๊ดเถิงหรอก เปิ้นเลี้ยงใหญ่ ใหญ่มาแล้วก็ โอ้ วิดปึกไปหาแซด ไปบ่ปอทำต๋นเก๋ง บ่เล่เกเร บ่สนใจ๋ป้อ บ่สนใจ๋แม่ ป้อแม่ต๋ายล้มหายต๋ายจาก บ่ทำบุญสุนตานไปหื้อ อันนี้บ่ค่อยถูกต้องนะ ญาติโยมนะ เพราะฉะนั้นเฮาก็นึกเถิงคุณงามความดีของเปิ้นเน่อ มีชีวิต มีจิตยังดังสาบ โลดแล่นอยู่ในยุคปัจจุบัน ไปนั่นไปนี่ได้ มีป้อมีแม่นะ มีป้อมีแม่เลี้ยงเฮามาตั้งแต่ออมป้อออมปอย ฮอยตี๋นเต้าจร นึกเถิงเปิ้น นึกเถิงป้อเถิงแม่ อันนี้ก็ฝากไว้ เอาละญาติโยม วันนี้ขออนุโมทนาเน่อ ตะวานี้ก็มีก๋านประชุมคณะศรัทธา คณะกรรมการวัดพระบาทอุดม แล้วก็ประชุมเรื่องงานเนี่ย เรื่องงานตี้จะมีวัน 22 วันเกิดหลวงพ่อครบ 70 วันตี้ 23 เฮาจะยกยอดฉัตรเจดีย์วัดพระบาทอุดมน้ำบ่อสวาขึ้นสู่ยอด นะ แล้วก็จะมีตุ๊เจ้าพระสงฆ์มาทำบุญทำตานร่วมกั๋นนักกั๋นหลาย ต้องขออนุโมทนาเน่อ เจ้าภาพเพิ่มเติมตี้ฮับเป๋นเจ้าภาพ ก็มีสังฆทานเนาะ สังฆทาน มีป้อหลวงศรีมา แม่จันทร์สม บ้านสันต้นมือนี่ก็เปิ้นฮอมมาแล้ว 10,000 บาท ป้อหลวงศรีมาก็ฮับเป๋นเจ้าภาพแหมสามสัง 9,000 บาทนะ ถวายพระผู้ใหญ่ คุณแม่ขันแก้ว ปานหมอก บ้านหนองห้อง สังใหญ่ นึ่งสัง 2,000 บาท คุณกนกพิชชัยนา ฮับเป๋นเจ้าภาพสองสังนะ สังนึ่งเป๋นร้านนานาพันธุ์ สังนึ่งเป๋นร้านสองปี้น้องสันทรายเน่อ โมทนาสาธุ คุณระพีพันธ์ เครือโย เครือโย นี่ก็หลัง ธ.ก.ส. ฝาง นึ่งสัง 1,000 บาท ป้อใจ๋ แม่คำ เกื้อกรุณวงศ์ หัวฝาย นึ่งสัง 1,000 บาท คุณพงศธกร คุณวัด คุณพัทธิสกุล หนองยาว นึ่งสัง 1,000 บาท แม่ศรีนวล คนโต นึ่งสัง 1,000 บาท นางสาวนิพา คนโต นึ่งสัง 1,000 บาท คุณแม่จันตา ชัยวงศ์ สวนดอก นึ่งสัง 1,000 บาท คุณวัฒนาพร เจ๊แดง กิตติกุล ป้อหนานประทุง วงเป่ง นึ่งสัง 1,000 บาท ป้อหลวงทวีศักดิ์ สุทธเสนา ป้อหลวงบ้านหมู่ 3 นึ่งสัง ธง